이 방법은 오래전부터 전해 내려오는 방법으로 간단하면서도 효과가 확실합니다. 큰 효과를 볼 수 있습니다. 겨울이 성큼 다가왔습니다. 찬바람이 불기 시작하면 어김없이 기침과 가래가 우리를 찾아오곤 하죠. 이런 증상 매년 겪는 분들 많으시죠? 저 역시 이맘때가 되면 늘 마주하게 되는 문제라 여러분의 불편함에 깊이 공감합니다. 그래서 오늘은 이 불청객 같은 기침과 가래를 간단히 해결할 수 있는 몇 가지 방법을 소개해 드리려고 합니다. 특별한 준비물도 필요 없고 누구나 집에서 쉽게 따라할 수 있는 방법들입니다. 이번 겨울 여러분과 가족 모두가 건강하고 편안하게 지낼 수 있도록 도움을 드릴 수 있으면 좋겠습니다. 끝까지 함께 하시고 건강을 지키는 꿀팁을 꼭 가져가시기 바랍니다. 먼저 기침과 가래가 왜 발생하는지부터 이해해 볼 필요가 있습니다. 기침은 단순히 불편하고 귀찮은 증상이 아니라 사실은 우리 몸이 스스로를 보호하려고 작동하는 자연스러운 방어 메커니즘입니다. 외부에서 들어온 이물질이나 병균 혹은 감염 등으로 인해 호흡기가 자극을 받으면 우리 몸은 기침이라는 반응을 통해 이 자극을 제거하려고 합니다. 가래 역시 비슷한 역할을 합니다. 가래는 호흡기에서 생성되는 점액질로 병균이나 먼지 같은 유해 물질이 몸속 깊이 침투하지 못하도록 차단하는 역할을 합니다. 가래는 유해 물질을 감싸고 이를 몸 밖으로 밀어내 기관지를 깨끗하게 유지하는 데 도움을 줍니다. 이처럼 기침과 가래는 우리 몸을 지키기 위한 중요한 방어 체계의 일부입니다. 그럼에도 불구하고 기침이 계속되고 가래가 과도하게 생기면 여러 가지 문제가 생길 수 있습니다. 밤에 제대로 잠을 자지 못하거나 대화 중에 기침이 멈추지 않아 곤란한 상황을 겪기도 합니다. 심할 경우 호흡기 질환으로 이뤄질 위험도 있기 때문에 이 증상을 단순히 무시하기보다는 원인을 파악하고 적절히 관리하는 것이 중요합니다. 겨울이 되면 기온이 급격히 떨어지고 공기가 건조해집니다. 이런 계절적 변화는 단순히 춥다고 끝나는 게 아니라 우리 호흡기 건강에 큰 영향을 미칩니다. 차가운 공기는 우리 기관지에 강한 자극을 주며 이로 인해 기침이 더 빈번하게 발생하게 됩니다. 특히 건조한 공기가 문제입니다. 겨울철에는 실내외 모두 습도가 낮아지면서 기관지 점막이 쉽게 건조해집니다. 이 점막이 건조해지면 외부 자극에 더 민감해지고 병균이나 먼지가 기관지에 침투하기 쉬운 환경이 만들어집니다. 이를 방어하려고 우리 몸은 가래를 더 많이 생성해 점막을 보호하려고 합니다. 하지만 과도하게 생성된 가래는 호흡기를 막아 답답함을 유도하고 이를 제거하려는 기침으로 이어지곤 합니다. 게다가 겨울철에는 온도 차이도 큰 영향을 줍니다. 따뜻한 실내에서 편안하게 있다가 찬 바깥 공기로 갑작스럽게 나가게 되면 호흡기가 그 온도 변화를 바로 적응하지 못해 자극을 받게 됩니다. 이때 기침은 우리 몸이 급격한 환경 변화에 반응하는 자연스러운 과정이지만 반복되면 호흡기가 더 민감해지고 기침이 더 자주 나타나게 됩니다. 또한 겨울에는 미세먼지와 같은 대기오염 물질이 더 심해질 때가 많습니다. 차가운 공기는 대기의 흐름을 느리게 만들어 미세먼지와 같은 유해 물질이 공중에 오래 머물게 됩니다. 이로 인해 호흡기 질환이 악화되거나 기침과 가래가 더 심해질 수 있습니다. 결론적으로 겨울철에는 찬 공기, 건조한 환경, 그리고 온도 차이가 복합적으로 작용하여 기침과 가래를 유발하고 악화시키는 원인이 됩니다. 이런 환경 속에서 호흡기를 보호하기 위해서는 적절한 습도 유지, 찬 공기에 노출되지 않도록 조심하는 생활 습관, 그리고 호흡기 건강을 위한 음료나 차를 마시는 것이 중요합니다. 기침과 가래를 줄이는 데 좋은 대표적인 음식 몇 가지 추천드리겠습니다. 일상에서 쉽게 구할 수 있는 음식들이니까 꾸준히 드시면 큰 도움이 되겠습니다. 먼저 도라지입니다. 한의학에서는 길경이라고 부릅니다. 도라지는 기관지에 쌓인 가래를 부드럽게 하고 배출을 돕는 데 아주 좋습니다. 특히 기관지 염증을 완화하는 데 효과적입니다.
아침 식사 후에 도라지차를 한 잔 마시는 습관을 들여보시기 바랍니다. 목이 답답하거나 가래가 끓는 증상이 있을 때도 도라지차를 자주 마시면 도움이 됩니다. 또 도라지를 무침으로 만들어 반찬으로 드시면 식사 중에도 자연스럽게 섭취할 수 있습니다. 두 번째는 생강입니다. 생강은 몸을 따뜻하게 만들어주고 차가운 기운으로 인해 생긴 기침이나 가래를 완화하는 데 효과적입니다. 생강차를 마실 때 꿀을 조금 넣어 마시면 목을 보호하고 기침을 줄이는데 더 좋습니다. 특히 아침에 생강차 한 잔으로 하루를 시작하면 몸이 따뜻해지고 찬 공기로 인한 호흡기 자극도 예방할 수 있습니다. 추운 날 외출하기 전에 생강차를 한 잔 마시는 것도 추천드립니다. 세 번째는 배입니다. 배는 한의학에서 폐를 촉촉하게 해준다고 해서 기침과 가래를 줄이는데 많이 사용됩니다. 아침에 배를 갈아서 배즙으로 드시거나 저녁에 따뜻한 꿀과 함께 배를 쪄 드시면 효과가 더 좋습니다. 배를 잘게 썰어 꿀과 함께 끓여 배숙으로 만들어 마시면 특히 잠들기 전 목과 기관지를 부드럽게 해줘 수면에도 도움이 됩니다. 이 세 가지 음식들은 모두 호흡기를 편안하게 만들어주는데 효과적이니까 차로 마시거나 반찬, 디저트로 활용해서 자주 드셔보시기 바랍니다. 특히 아침과 저녁 시간대에 섭취하면 기침과 가래 완화는 물론 하루의 컨디션을 유지하는 데도 도움이 되겠습니다. 겨울철 기침과 가래를 줄이는 몇 가지 간단한 생활 습관만으로 이런 증상을 크게 줄이거나 예방할 수 있습니다. 바로 실천할 수 있는 기침과 가래 완화 팁을 알려드리겠습니다. 먼저 수분 섭취가 정말 중요합니다. 몸에 수분이 부족하면 기도가 건조해지고 기침이 더 자주 생길 수 있습니다. 하루에 최소 8잔의 물을 마시는 걸 추천드리고 특히나 따뜻한 물이나 허브차를 마시면 목을 진정시키고 가래를 부드럽게 만들어줍니다. 다음으로는 실내 습도 관리입니다. 겨울철 난방으로 인해 실내 공기가 너무 건조해지기 쉬운데 이런 환경은 목과 기도를 자극해서 기침을 유발할 수 있습니다. 가습기를 사용하시거나 젖은 수건을 실내에 널어두는 방법으로 습도를 적절하게 유지해 보시기 바랍니다. 습도가 적당하면 건조함을 막아 기침과 가래를 줄이는데 큰 도움이 됩니다. 소금물 가글도 매우 효과적인 방법입니다. 따뜻한 물에 소금을 약간 풀어서 가글하면 목과 기관지가 진정되고 가래를 녹이는 데 도움을 줄 수 있습니다. 이 방법은 오래전부터 전해 내려오는 방법으로 간단하면서도 효과가 확실합니다. 하루에 2번 이상 특히 아침에 일어나서 밤에 잠들기 전에 가글하면 큰 효과를 볼 수 있습니다. 또한 규칙적인 운동도 기침과 가래를 예방하는 데 좋은 방법입니다. 꼭 격렬한 운동이 아니더라도 가볍게 걷기나 스트레칭 같은 활동을 하면 혈액순환이 좋아지고 면역력이 강화되어 호흡기 건강에 도움을 줍니다. 그리고 흡연과 간접 흡연은 반드시 피해야 합니다. 담배 연기는 호흡기에 큰 자극을 주고 기침과 가래를 악화시킬 수 있는 가장 큰 원인 중 하나입니다. 주변의 간접 흡연 환경도 기침을 유발할 수 있으니 주의가 필요합니다. 이 정도면 겨울철 기침 가래를 충분히 이겨낼 수 있을 것 같지 않나요? 오늘부터 하나씩 실천해 보시기 바랍니다. 먼저 기침이나 가래가 2주 이상 지속되거나 점점 악화된다면 주의가 필요합니다. 단순한 감기일 수도 있지만 그 이상일 가능성도 있습니다. 특히 고열, 호흡곤란, 가슴 통증 같은 증상이 함께 나타난다면 즉시 전문가의 진단을 받아야 합니다. 그리고 가래의 색도 중요한 신호가 될 수 있습니다. 일반적으로 투명하거나 약간 노란색의 가래는 감기에서 흔히 나타나는 증상이지만 만약 가래가 녹색, 갈색 또는 피가 섞여 있다면 문제가 좀 더 복잡해질 수 있습니다. 이런 경우에는 감염이나 다른 심각한 질환일 가능성이 있으니 전문의와 상의하는 게 좋습니다. 또 기침과 가래와 함께 체중 감소, 심한 피로감, 밤에 식은땀 같은 증상이 있다면 이는 단순한 호흡기 문제가 아니라 더 심각한 건강 문제의 신호일 수 있습니다. 이런 경우에도 반드시 전문가와 상담을 받아야 합니다. 기침과 가래는 이와 같이 경고 신호가 나타난다면 적절한 의료 조치가 필요합니다. 건강은 무엇보다 중요하므로 증상이 의심스러운 경우에는 늦지 않게 전문가와 상의하는 것이 최선의 방법입니다. 우리 건강을 지키는 것은 바로 이런 세심한 관심에서 시작됩니다.